హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఇదే ఫస్ట్ టైం మీరు మా వీడియో చూస్తున్నట్టయితే ప్లీజ్ సబ్స్క్రైబ్ అవర్ ఛానల్, షేర్ అవర్ ఛానల్ అండ్ లైక్ టు అవర్ ఛానల్. ఈ వీడియోలో మేము స్కేటింగ్ షూస్ ఎలా రిపేర్ చేసుకోవాలో చూపిస్తున్నాం. ఆ గాన్లకి వాళ్ళు ఒక స్క్రూ ఓపెనర్ ఇస్తారు. ఒకవేళ ఆ బాల్స్ కనుక పోయినట్టయితే మీరు వాటిని సైకిల్ షాప్స్లో కొనుక్కోవచ్చు. అది ఓపెన్ చేయటం ఎలాగో మేము ఈ వీడియోలో చూపిస్తున్నాం ఫ్రెండ్స్. చూడండి, ఫస్ట్ ఆ స్క్రూను ఓపెన్ చేసి తర్వాత దాన్ని ఓపెన్ చేసుకోవాలి. ఆ స్క్రూని ఓపెన్ చేసుకున్న తర్వాత ఒక బౌల్లో ఆ బాల్స్ మిస్ అవ్వకుండా ఆ బౌల్లో వేసుకోవాలి ఫ్రెండ్స్. ఆ వీల్స్ని మనం క్లీన్ చేసుకోవచ్చు ఫ్రెండ్స్. ఆ బీరింగ్స్లో ఆయిల్ యాడ్ చేసుకోకూడదు ఫ్రెండ్స్. ఆ బీరింగ్స్లో పెట్రోల్ కానీ కిరోసిన్ కానీ క్లీన్ చేసుకోవాలి వాటితో. ఇప్పుడు దాన్ని బాగా క్లీన్ చేసుకోవాలి ఫ్రెండ్స్. ఇలాగే మీరు అన్నిటికీ చేసుకోవచ్చు. అది పెట్టుకోవటం ఎలాగో చూపిస్తున్నాం ఫ్రెండ్స్. చూసారు కదా, ఫస్ట్ మనం మళ్ళీ దాన్ని క్లోజ్ చేసుకోవచ్చు ఫ్రెండ్స్. చూడండి, ఆ స్క్రూని టైట్గా తిప్పితే వీల్స్ స్లోగా తిరుగుతాయి. సో కొంచెం స్లోగా. చూడండి ఫ్రెండ్స్, మీకు స్టెప్ బై స్టెప్ అన్నీ చూపిస్తున్నాం. ఇప్పుడు ఆ స్క్రూని పెట్టుకోవాలి. చూసారు కదా ఫ్రెండ్స్, వీల్స్ని ఎలా రిపేర్ చేసుకోవాలో.
ఇప్పుడు మీకు బెల్ట్ ఎలా పెట్టుకోవాలో చూపిస్తున్నాం. చూసారు కదా ఫ్రెండ్స్. మీకు ఇంకొక బెల్ట్ ఎలా పెట్టుకోవాలో చూపిస్తున్నాం. చూసారు కదా ఫ్రెండ్స్, ఆ వీల్స్ మరీ స్పీడ్గా తిరుగుతున్నట్టు అనిపిస్తే మీరు అలా టైట్ చేసుకోవచ్చు ఫ్రెండ్స్. ఆ స్క్రూస్ని ఎప్పుడు చూసుకుంటూ ఉండాలి ఫ్రెండ్స్. For watching our channel, please subscribe our channel, share our channel and like to our channel. Bye friends.